นรู้ดีนี้นทาวชาวคุณนี่มีลาชาวเยสนีนี้ยังกูมิวอาดานิลังตามนี้ไปมาโนมาปุราดินาเตนามเซเลบิโรปุชาวเมจนรู้กูลีลานี่เรียกเจ้าหญ้ามยากาทีตนามาปาเรอดีกาเชพเชเดนิสะทุกขะอนัตตาสุเรตมะตภาวะติสสาติยาติสสาสุรามังกาเนตโพตภาวะไอ้รอที่ตภาวะเตียรีจนรู้พุทธภาษามยาทักขัดเลเลจาบุบาเรเนาะทุโดเลเวจนรู้ดุรุยที่เจ้าหญ้ารีเนปัตติยานาเลยามะเฉกะหรีเตียมยาโกทัดเลเลจานิยาระฮาเนี่ยที่พุทธตาตนาทงกายะยัมมาอเมรันลูฮอจานิเรเตียมยาจายะนายะเรอตวยจาติเนยาระอมันเนาะตุโดเรตีติชาจาตโบปอกออนสินดายามิเฉหาเรพระရှင်ฮอจาติธรรมทีตนาสุราหาจีเจเรปัญญาเนาะแน่นๆเรปัญญาเต็มมวยเรปัญญาทีลูจีเจแน่นๆပြီးတော့เต็มมวยเรปัญญาสุราหาปัญญาแยกตะคู่อภิเษกเนี่ยติติชาจาตื่นอยู่ยาเรปัญญาบาเนาะปัญญาอภิเษกเนี่ยตะเกะตำเหยาะมาเนาะตำเหยาะบามาที่พระศีลอิเทศนามาป่าเรธรรมตภาวะมะโอติနိုင်နားလည်နိုင်ပါတယ်တဲ့ဒီเจ้าญาติဟာတဲ့တိတိချာချာကျွန်တော်တို့စဉ်းစားရမယ့်အချက်တွေရှိပါဒီလိုထက်ခတလဲလဲအနိစ္စဒုက္ခအနတ္တဆိုတဲ့တရားတော်တွေကိုကြားရနာရတော့လည်းပဲဒီသဘောတဘာဝတွေရဲ့မှာပါတဲ့เนาะအနှစ်သာရအဲ့ဒီအနှစ်သာရကိုထုတ်ယူပြီးတော့မိမိအကျိုးငှားသုံးဆွဲနိုင်တဲ့သူအရေးအတွက်အလွန်နေတယ်เนาะဘာဖြစ်လို့အဲ့လိုလုံးဆိုတော့ဒါဟာပညာရည်ကြီးတစ်ခုရဲ့လို့သင်ယူရခြင်းမရှိသည့်အတွက်ขอพรญมปะส่งมาในสกาญาตาลิงคันอยู่ทายะดอปกุมยะอตวยเอลุผียะบาหอกกะละเอริยอเตเตชะจาเตติยะเมอัจฉติเนาะจนรุหาหอริเตยารอเมยเวทนาเมยโกลีลาเรอะคาเตเนาะอะกุปัญญาฤตินท้าจักได้ปุคคุฤติได้คิดปัญญาฤตัดจักได้ปุคคุฤมิมิรู้ดีปัญญาฤโหตัดอองเนี่ยตินอยู่ละในญาณมาเนาะมิมิรู้ไอ้ปัญญายะตะคูตัดจวนผู้อะด้วยนิปริเสราจาญญ์สวาตินอยู่ว่าได้ตินไปได้เสียมะก็เลยเว้ยสนิทจะตินไปได้ตินไปပြီးတော့อกุขึ้นมาဆိုတော့อตันปัญญาฤဖြစ်လာတော့ตะนิดปีตะนิดตะรันปีตะรันปัญญาญาณญาณกูเรอเส้นเมอองเนี่ยตินตวาจายาเนาะเออแล้วไอ้ตะโบรีกูเรน้าเลยตินตาทายเนี่ยไอ้ดิจนเราโลกมาเป็นอยู่เนี่ยซออตัปปัญญาอมุมุแท้อสาบังญาณซอเต็มมุ่ยเรเนเนเรเนาะแค่ๆเรไอ้ดิปัญญาผิดเดธรรมเนาะพระရှင်ฮอดจาတော့ธรรมကိုသိဖို့နားလည်ဖို့ဆိုတာဟာလောကမှာရှိတဲ့ปัญญาญาณများထက်จาမြင့်စွာသင်ယူကြရမယ်สนิทကြလေ့လာရမယ်ဓမ္မဒီปัญญาဤအနှစ်သာရကိုထုတ်ယူပြီးတော့သုံးဆွဲနိုင်မယ်ဟုတ်ပါလားเออไอ้นี่รอดีอนิจจลักษณะทุกขลักษณะอนัตตลักษณะพุทธภาษาเนี่ยพูดอยู่ถัดตะเลเลจายาเรหอกล่ะไอ้นี่หลูถัดตะเลเลจายารอเลยเวยูนี่หอกล่ะไอ้นี่สึกาบาပြောราโนเนาะไอ้นี่อนิจจสุเรตบอ
ทุกข์สุเรตโวอนัตตาสุเรตโวเปล่านิยามะฮักกะละนิยามะสุระอกุขิสกาเนี่ยပြောยินပါတယ်ရလောဟုတ်ကဲ့လားเนาะအေးအဲ့ဒီလောเนาะအဲ့ဒီမှာတဲ့ကျွန်တော်တို့ပညာရတ္တိသင်တဲ့အခါเนาะအလွန်အရေးကြီးတဲ့ပညာရတ္တိကြာရင်တဲ့ဘာထီအောင်ပြောတော့ဆိုတော့အဲ့ဒီလောဆိုတဲ့တဘာဝတရားဤဥပရိသဟာสัจจวลาอนันตมาติอุปริตมั่นบาเรลูกပြောရင်เนี่ยအဲ့ဒါကိုပဲလို့ခေါ်ရတာနော် universal law ဟုတ်ကဲ့လားအေးအဲ့ဒီ universal law လို့ခေါ်တဲ့สัจจวลาอนันตมาမှန်ကန်တဲ့တဘာဝကိုထုတ်ဖို့ပြောနိုင်မှဒီပညာရည်ကြီးကခိုင်ခိုင်ခန့်ခန့်လူအများကလေ့လာတာဟုတ်ကဲ့လားကျွန်တော်တို့ဒီကဘာမြေပေါ်မှာရပ်နေတဲ့လူတိုင်းကဘာမီဤဆွဲအားရှိတယ်ဆိုတာကိုသိပါတယ်ဟုတ်ကဲ့လားကဘာမီကဆွဲထားတဲ့အားရှိမှန်းသိတော်လည်းပဲအဲ့ဒီကဘာမီဤဆွဲအားနှင့်ပတ်သက်လို့တဘာဝအကြောင်းကိုသိအောင်နဲ့ထုတ်ဖော်ပြောပြတဲ့ပုဂ္ဂိုလ်ဟုတ်ကဲ့လားအဲ့ဒါဟာသိပ္ပံပညာရှင်နျူတန်ဟုတ်ကဲ့လားသူကပြောတဲ့အခါကျတော့ဘာဖြစ်လို့အဲ့ဒီကဘာမြေဆွဲအားဆိုတာဟာ gravity လို့ခေါ်တယ်အဲ့ဒီ gravity ဟာပါတယ်နော် universal law of gravitation ဟုတ်ကဲ့လားပါတယ်နော် universe ခေါ်တယ်ဩကာသလောကတစ်ခုလုံးမှာဒီသဘာဝတရားဒီမှန်ကန်နေဟုတ်ကဲ့လား universe ဆိုတာကိုဘာသာမြားဘယ်လိုနားလဲရတာနော်ဩကာသလောကခေါ်တယ်ဩကာသလောကဆိုတာဟာဘာကိုပြောတာရော universe ဟုတ်ကဲ့လားအဲ့ဒီဩကာသလောကကြီးတစ်ခုလုံးထဲမှာရှိရှိသမျှတော့တရားဝတ္ထုရှိသည့်ရုပ်ပစ္စည်းတို့သည်တစ်ခုနှင့်တစ်ခုဘာဖြစ်တော့ဆွဲတယ်အဲ့ဒီတစ်ခုနှင့်တစ်ခုဆွဲတဲ့အားကိုပဲဘာခေါ်ရော gravity ခေါ်တယ်အဲ့ဒီ gravity ကိုပါဠိလိုခေါ်တော့အာကဒနတတ္တိခေါ်တယ်။ gravity ကိုဘယ်လိုခေါ်လဲ။အာကဒနတတ္တိဟုတ်ကဲ့လား။အေးအဲ့ဒီအာကဒနတတ္တိဆိုတဲ့ gravity ဆိုတာဟာပါတယ်နော်။ universal law အဲ့ဒီ law ကိုသိကြတဲ့အတွေ့အခုခင်မှာဒီကဘာပေါ်မှာပတ်နေတဲ့ဘာတွေရှိရော?ဂျိုရုတွေဒီဂျိုရုတွေကိုတင်ပြီးဒီလိုလွတ်နိုင်တယ်ဆိုတဲ့သဘောမှာဒီနျူတန်ရဲ့ universal law of gravity ကိုအခြေခံပြီးမှဒီဂျိုရုကိုလွတ်လို့ရဟုတ်ကဲ့လားအဲ့တော့ဘာပြောတာရောအဲ့ဒီ gravity law ဆိုတာဟာသူဟာသူမှန်ယုံနေမကဘူးဒီသဘာဝတရားကိုနားလည်လာတဲ့အခါကြာလို့ရှိရင်ဘာဖြစ်လာရောအပုံချနိုင်သောပညာဂျိုရုလွတ်တယ်ဆိုတော့ဗါတယ်နော်အပုံချနိုင်တာအဲ့ဒီအပုံချနိုင်သောပစ္စည်းတွေထွက်ပေါ်လာခြင်းသည်ဘာကိုနားလဲလို့ Universal Law ခေါ်တဲ့တဘာဝဤဥပရိတာကိုနားလဲလို့ဟုတ်ကဲ့လားအေးအဲ့ဒီလိုတည်တည်ချာချာနှိုင်းရှင်တရားမြတ်ဘုရားရှင်ဟောကြားသောธรรมเทศนาญาติบาริเลยเนาะ universal law อะกุอเจอจีซงอัจฉ์3คู่ก็ပြောได้อนิจจ์ทุกข์อนัตตาดี3บาหาบาริเลยเนาะ universal law ตากูน้าเลยตบอปอกยามเอไอ้นี่ universal law ဖြစ်တဲ့အနိစ္စဒုက္ခအနတ္တဆိုတဲ့သဘာဝဟာတဲ့တာမန်လူတို့ထုတ်ဖော်နိုင်သော law မဟုတ်ဘူးဥပရိတာမဟုတ်ဘူးဘယ်သူမှထုတ်ဖော်နိုင်တာရောတာပြညူတာညံကိုရသောဖျားရှင်မှဒီဥပရိတာများကိုထုတ်ဖော်နိုင်တာဟုတ်ကဲ့လား
เอไอ้รีลูทุกคนในบูฮาเลเวบาพี่ดูพวามีอาสวาอาทุยายเนาะมายีมันด้วยไหนดูพวาพี่อาตินชีทีปีนยาริวตีเอาอาทุเขยาอาหุกกูไรตีโรขาจามะพิอาเซงาพิอันบิโรขอบยาไอ้มาพาพิโอรุงขอริตันเดียสุเรเจ้าตันดราอีเอดีเวตบ่าวตันดราสิมีจินอีอุบริตาโลเข้ากันละเอริฮากูตีบูอด้วยเดลาวดองจูซายาระเอริฮากูเด็กเฮฮุกมาเรื่องตีมาเอริตันดราเนี่ยปัตเตตโตตบ่าวอะไรกูตีลูเสียสิงะทุกพิโอร์ပြောတော့တတ္တဝါဆိုတဲ့ဘာတွေလူနှင်းတကွာနတ်တွေမြမာတွေတိရစ္ဆာန်တွေဒီလိုဘဝအဆက်ဆက်တန္တရာရဲ့မှာလှက်ပတ်နေရတယ်ဟုတ်ကဲ့လားအဲ့လိုလှက်ပတ်နေရမှန်သိဖို့ဆိုတာလည်းပဲအလွန်ခက်ပါတယ်ဘယ်ဘာသာမှမှတတ္တဝါတို့ဟာအလွန်ရှည်လျားသောကာလအတိုင်းအတာတဘဝပြီးတဘဝတန္တရာမှလှဲ့လည်နေရတယ်လို့ထုတ်ဖော်ပြောပြနိုင်တဲ့ပညာမရှိဘူးဒီပညာဟာဘယ်မှမှသာရှိတာလဲဒီဗုဒ္ဓဒေသနာမှသာလျှင်ဒီပညာရှိတာအဲ့ဒီလိုတန္တရာမှတဘောပြီးတဘောလှဲ့လေပြီးတော့နေရသောတတ္တဝါတို့အဖြစ်သည်လူဖြစ်ဖြစ်နတ်ဖြစ်ဖြစ်မြမာဖြစ်ဖြစ်တိရိစ္ဆာန်လေးတွေပဲဖြစ်ဖြစ်ဘဝဆိုတာရှိရင်ဘဝရဲ့ဥပရိတာအတိုင်းရှိတာနေရတာဟုတ်ကဲ့လားအဲ့ဒီတဘာဝဥပရိဟုတ်ကဲ့လားအဲ့ဒီဥပရိဟာပါတယ်လို့လောအဲ့ဒီထက်မှဘာတွေပါလာတော့ရိုးရိုးသိအောင်ဖခင်ကပြောတယ်ဘဝဆိုတာစမိရင်ဒီဘဝဟာအဆုံးရှိတယ်ဟုတ်ကဲ့လားတဘဝဟာပါတယ်လို့ပရိသေတိချင်းနဲ့စတယ်ဆုံးတယ်တည်သွားတယ်တည်ပြီးတော့လည်းပဲဘဝကတော့ဘာဖြစ်ရုံထပ်၍တည်ပြီးတဲ့သဘောရှိတယ်အဲ့လိုတဲပေးထားတဲ့ဘဝတွေရဲ့အရေးအတွက်ဟာမရေအတွက်နိုင်ငောက်များစွာများတဲ့အဲ့ဒီငောက်များစွာများတဲ့အဖြစ်ဟာဘု து အဖြစ်တုံးကို့အဖြစ်ဘု து အဖြစ်တုံးကို့အဖြစ်ကိုကိုသိရမယ်ဟုတ်ကဲ့လားဘဝပေါင်းငောက်များစွာဘာလုပ်ခဲ့ရတာရောနေခဲ့ရတယ်အဲ့တော့အခုဒီမိမိခြေောက်နဲ့နင်းထားတဲ့မြေကြီးဟာအလွန်အလွန်အသက်ရှိတဲ့ကဘာမြေကြီးဤအသက်သည်အလွန်ရှိတဲ့သို့တော်မိမိကိုယ်တိုင်တန္တရာခရီးမှာရှောက်ခဲ့ရသောဘဝထုဤအတိုင်းအတာကာလနှင့်ကဘာလုံးဤသက်တမ်းနှိုင်းရှင်ရင်ကဘာလုံးရဲ့တတန်လေးရအတူလေးဟုတ်ကဲ့လားကဘာလုံးရဲ့တတန်ကအတူလေးမိမိတို့ကိုယ်တိုင်တန္တရာမှရှောက်ခဲ့ရတဲ့ဘဝခရီးဤအချိန်ကာလဟာဒီကဘာရဲ့အသက်ထက်မဆပေါင်းများစွာရှိတယ်အဲ့ဒီအကြောင်းအရာတွေကိုဉာဏ်နဲ့ရောက်အောင်စဉ်းစားရမယ်ဒါဘုသူအကြောင်းပြောနေတာနော်ကိုအကြောင်းကိုအဲ့ဒီလိုပြောနိုင်တယ်ဆိုတာဘယ်မှာမှသာရှိတာဒီဒေသနာမှသာရှင်ဒီသဘာဝများကိုပြောနေတာဟုတ်ကဲ့လားပြောတော့အကြောင်းမဲ့ပြောနေတာမဟုတ်ဘူးဘာနဲ့ပြောနေတော့အကြောင်းအရင်းခံနှင့်တကားဖြစ်ချင်းဤသဘောပရိသေရေနေချင်းဤသဘောဟုတ်ကဲ့လားတည်ချင်းဤသဘောသိသိချာချာပြောပါတယ်အဲ့တော့အဲ့ဒီမှာရိုးရိုးလေးစဉ်းစားခိုင်းတာပ
But it is the being that was in work you show your. Show the karma. They be like the yokanda ha. Pay ubri dane toabio, work you to show your. Do your natural law, then go out. Natural law about it. The Hanago Debbie and the Hanagua Ure a logo. Maloemadui, Logam. Nare a lole, Doemadui Lua. Now so we van a songado. Tire alone a songare. Era Havarero. Poa I Niyama. Niyama Savaro. Law. Hagara. Erari ha. Peta doama. Shanglumiao. Any mother has seen that Piaga Pura. Ure Sura Hak Dukala Dukala Urale Duka Nare Sura Duka Pirale Eri Amandiari Hagara Amandiaga Bemasi Amandiaro Mimi E. Kanda Ma Dege Sire Amandia Habala Eri Amandia Sido Levetila.ยูโรมดีฮักกันละไอ้เราเอริลูร์มันเดียชิบาร์เยสุรากุพยากาพิโอร์เอริลูดันดรามาเสกขาเสกขามาพิยาเลเนียจินดีเรชันดาร์เรตโวเนเลียร์ลาสิเนเรตโวเนเลียร์ลาบาบลูสิเนเรตโวลูพิโอร์ลุงโอจินเนมลุกเกมูนาจินเนเลมลุกเกมูตีจินเนเลมลุกเกมูมลุกเกลุแบบนี้ได้รึสิ่งเอเรเอเอริเดสิ่งเอเรบัวมิวถัดเลเลพินนีโรสิ่งเอมามดีลุตันดรามะนิจเนบัวกูดัมเมตเตฮักกันเอาสิ่งเอมันตีลามะแบบนี้ดูบัวกูดัมเมตนีเรบัวตันนาโยบามีฮักกันบัวอุดมเนียวะขอเรบัวตนาเอริบัวตนาขอเรตัมเมมูดีพาลูกเวนิดารุงบัวตะคุส่งไว้เนี่ยนักบัวตะคุเตะเวนิราเอริเตะเรตบ่าวอุบะขอรุงบัวตนาพาเรื่องบัวตนาละทีลูบัวยานิราอุดมเมด้วยดานิเรโลบะบัวยานิราอุตัมเมตัวตาเร่โลบะเอริโลบะชิมีดีเดมียะบาปเยมารุพวะอดิดิเดเมตันดรามาเลียมตันดรามาเลียรบาปเยรุทุกขันเนวะนิยามเอริลูทุกขันเนนิยาโดตันดราเลียดีอภิเษกฮักกันละตันดราเลเรสุระตันตาราวุตตะวุตตะสุระบารุเลจิมตันตาราวุตตะฮักกันละตันตระเลลุสิเยเรเอราอุปาขอรุตันตาระวุตตะทุกขะเข้ากันละเอรากุยงวุตุงะกุกุไรมัจเจเขยาวละเอริตันตาระวุตตะทุกขะตันตระเลียจินยาวสิมีเรทุกขะเอริทุกขะกุทุกขะสิมันเลเวมัตติบุเข้ากันละเอราพิยาเชงะตีอังพิโอระไอ้รอพี่อาก็เอริมาดูชุบย่อมาโซลูซีนเนี่ยงาเบี้ยพี่พี่เนาะอธิษฐานตัวอะไรเมื่อพี่พี่เดฮอริตันดราฮาซีเนเร่เนาะทุกข์อภิชีเนเร่เอริตบาวารุยโกมัดดีดีเดมียาเตนูโองาโอตันดรามะเลเกียร์เข้ากันละพาลูกเลเกียร์อะไรตันดราอีสิเยจินตโวโกมัตติลูตันดรามะเลเกียร์อะเข้ากันละเอริจารมะชีชิรุงะเอริตันดราสุราดุขามิยาเรบัวอาศัยเสพเอาลูกบุญนี่เลยบัวดันนาชีเลยบัวดันนามะกุมะเชนบัวชีนิเมสุเรเจ้าอยาดุยโกมาติจินเจ้างาเลเบตันดรามะบัวมียาสวาเลเกียร์ตัดวารีเลเบ
เลนี่ยาระเอรีเจ้าไอยาเรือชีกาไม่ตีแกบูเข้ากันละพามตีได้รึอันนี้ซาดูดูข้าดูอันนั้นได้ดูไม่ตีตันดาราเลียจีเจ้าอุเลไม่ตีเอรีลูไม่ตีเดด้วยเดปูเบอันนั้นเอาตีเบดูดมีดูชีชีรุงาไม่ตีลูตันดารากะเลียร์เอรีตัวบริโอตีลาเรข้าเนาะทีเดียร์อยู่ตีลาเรข้าเนาะป่าเรือปีนี้มีสิปอล่าพี่ยามาบาปอล่าอืมเอรีปีนี้มีสิเด้ฮัลโหลสักคงอุดาปารีฮัลโหลสักคงอุดาปารีสบายรึปีนี้มีสิปอล่าบาปีนี้มีสิอันนี้ซาตบอดูขาตบอนัดดาตบอตันดราสุราหาดีตบาวารีเนปีนีเรนิเซนีเรตันดราสุรากูตีลาเรบาเรรุปิญญามยสีตันดราเลอเลวปีนีราปดูเรรุพวากูด้วยดัดดัมเมนีเรตนาโลบาไอลูตีลูเนาะพวกเวนันนูดูดินันนูดูเดรุดเมดูเซคงอุระบารีบาเรรุปีนี้มีสิยาวีฮักกันละแต่คงอุระบารีสบายรึปีนี้มีสิยาวีแต่คงอุระบารีนิยานังอุระบารีดีบีภาวดีได้รึทีอเนกสัตว์ดุขะอนัตตารูอิธรรมะตวาวะตุเยอุบริตาโกดีบีฮักกันละนิยานังอุระบารีฮักกันปีนี้มาบาร์เรนปีนี้อุระบาริปีนี้อุระบาริสุราญานาเนตเซนเตฮักกันเพลิดเพลินอะไรบ๊ายบายช้าช้าอาจารย์ที่ยาอาจารย์ที่ยามีอาโกสัตว์เวยุติยาฮักกันปีนี้อุระบาริปีนี้มาบาร์เรนวิจาอุระบาริวิจารุระบาลีสาวารุทบอบปาวปีนาเลวีวิจารุระบาลีสาวารุทบอบปาวปีนาเลวีพาทบอบปาวนาเลรารุตันดราอีอจยาวงโกทบอบปาวปีนาเลวีฮักกะละปิโรมาบาเรนอาโลโกอุระบาลีอโกโลอภิยาบีอากงลงว่าเพียรู้พี่ยาวีเนาะพี่เชียนนายมีเอราวว่าเพียรู้อาโลโกอุระบาลีเอรีปิญญาลีไม่ยามเชียงอาพี่เขารู้ตันดรามะเลเกียร์ปุลเลเกียร์รู้พี่อาลองกูไรเลเกียร์ฮะตุกูไรเอรีตบาวาลีอุตีลุอาโลโกอุระบาลีฮักกันละทีตบาวาเตยารุยโกตีเจงะตะกันดาฮักกะละทีตีอุเจนาเจนตีเจนุนิเสณีโตตันตาระวัฏฏะทุกขะสุรากูตีเรฮักกะละตีราตะกันดาฮักกะละปิโรมาเอริตันตระสุราหาเสร็จแล้วบีเนบุมะกาวุตันตระมะถ้วยเมี่ยวเจียงอันเลวก็เลวยามเองฮักกันละตันตราเออพี่ก็มีมาตันตราเยดูคู่ดูข้าก็มีมาพาดีลาระตันตรามาทวมยาวยาทวมยาวจียงอันเลวก็เลวยามเองฮักกันละเอออันเลวก็เลวยามเองทศกุรัยฮักอันเลวโลฮักกันละอันเลวโลดูแบบนี้รู้ที่ตันตราเสจีกะมาเรือในเส้นมีเรวดุขะกะลมยาวปีเข้ากันละลมยาวปีลุตีเรขาบาลุกราโรอัลลลลลุปีบีอัลลลลลุปีราโรตันดรามะถวยเจ้าอัลลลกุลลลลุปีบีเข้ากันละอะไรลุเส้นตรงเส้นพยากรณ์เลยตุกูไรบาลุกตันดราอีอเดย์เบดุขะในซาดุขะนัตตาอีเดย์เบเข้ากันละดีชินีเรภวัตนาอีอเดย์เบเอราริโกตีโรเรอัมมันตยาโกตีโด
เนี่ยเข้าก็ล่ะมันเดียวที่ร้อนยังเอาไปเลยขอลงติดสานยังเข้าก็ล่ะมันเดียวที่ร้อนยังติดสานยังเอริมันเดียวที่วิสุรมานับดเซงาที่สิ่งใหญ่ดูข้าอภิชินีเดตันดรามาช่วยเจ้าอโลกกูเลวยามเอลูตีระอโลกกิสะอโลนจีเจโรกิสะอากิสะรู้ตันดรามาลุ่มยาวเจ้าอโลกกูเลวยามเอลูตีเดียงเอริยังว่าขอรู้กิสะยังฮักว่าละเอริลูดีอโลกจีอโลนแค่แค่เร่เตยมวยเร่ตันดรามาช่วยเจ้าอโลกกูเลวบาร์เอตันดรามะตัวเจ้าผิดตัวอลุกุหุบเกลุไลลุตันดรามะบาเรมียาวมียาววีนับถ้าบวะอติมาเตโรวูเข้ากันละถ้าหานับสมบวะลุตีบีเอริตีเรหาวะขอรุกัตตานยังอลุลุบีบีเข้ากันละอลุอภิสุลุบีบีสุเรนยังวะขอรุกัตตานยังตัดเล่นยิงเนี่ยยิงกระตันยังเนาะเอริฮาริฮาพระบาดาดูมิมิรูอิสยาพิโตพิยาชินเนาะล่ะสยาพิโตบาเรรุพิยาชินบาลุสยาลุขวาราปิญญาอเลงูปิโตปุกุปิญญาเต็มปิเรปุกุมูลุบาขวาราสยาฮักกันละเออเราปาลีลูเวลูขอรุสยาสุราวตัทธาสยาวเวลูขอเรตัทธาตัทธาสุราสยาเอริมาบรูรุเอสยารุเทวามนุษย์ตานะนัลลูรุอีสยาฮักกันละลูโรอิเสียริมกาวบาเรรุนัตโตอิเสียเบญมาโรอิเสียฮักกะละบรุยะเสียเรรุนัตอิเสียเบญมาอิเสียลูอิเสียเอ้อตัตถาเตเทวะมนุษย์ทานังเตียยะเรมะละอิปิปิโตโกยุตเตอคากุงโล9บาเรมาดีอไปมาป่าวล่ะตัทธาเทวะมนุษย์ทานังบาပြောราหรอนัลลูโรอิเสียเปละอย่างเสียขอราหรอปัญญาเปราเอริปัญญาก็บาลูปัญญาหรอตันตระมะถั่วเหมี่ยวเจียงปัญญาโกปี้หน่ายนาหอกล่ะดีปัญญาမျိုးကိုဘယ်ပုဂ္ဂိုလ်မှမပေးနိုင်ဘူးတမ္မာတမ္ပုဒ္ဓဖြစ်မှပေးနိုင်တာအဲ့တော့ဆရာကနတ်မှာနတ်အပေါ်လဲသူကပါတယ်နော်ဆရာမြမာအပေါ်မှာလဲဘာပြည့်လို့သူတို့ကဆရာတင်တာတော့အခုပြောနေတဲ့တန္တရာဟိုစင်းရဲ့ကိုမြမာဖြစ်ပေမဲ့လို့မသိဘူးမြမာဖြစ်ပေမဲ့တန္တရာဟိုစင်းရဲ့ကိုသိဘူးဖះကတန္တရာဆိုတာဟာမြမအဖြစ်နဲ့နေရနေရနတ်အဖြစ်နဲ့နေရနေရလူအဖြစ်နဲ့နေရနေရတရိษံဖြစ်နဲ့နေရနေရဆင်းရဲတာအမှန်အဲ့ဒီလိုပြောမှမြမကဘာဖြစ်တယ်သိတာသိတော့သူတို့ကအဲ့ဒီတန္တရာကလွတ်ကြောင်းတရားဟောပါဆိုတော့မှဖះကဘာလုပ်တာလဲတန္တရာမှလွတ်ကြောင်းပညာကိုခေါ်ပေးတာခေါ်ပြီးတော့မှမြမာ ड़ी ကိုယ်တိုင်ကပါဖြစ်တယ်သူတို့ကိုယ်တိုင်တန္တရာဝဆင်းရဲကလွတ်သွားတယ်ဟုတ်ကဲ့လွတ်သွားတော့ဘာကွာတော့ရိုးရိုးမြမာပြီးတော့ပါတယ်တန္တရာဝဆင်းရဲမှလွတ်ကင်းသွားတယ်မြမာဟုတ်ကဲ့ရိုးရိုးမြမာကိုပဲလို့ခေါ်တော့ပုထုဇံမြမာဟုတ်ကဲ့တန္တရာဝဆင်းရဲမှလွတ်သွားပြီးသားမြမာကိုပဲလို့ခေါ်တော့อริยาภิมาหอกล่ะเอไอ้นี่โลปกโกเป็นမျိုးဖြစ်သွားတာလို့ပုထုဇဉ်နဲ့อริยาณမှာလဲပုထုဇဉ်ณပြီးတော့ပါတယ်လို့
อริยานะทอดูเวลูมาเลยบาร์เรออุดูซีนพี่ก็บาร์เรออริยาฮักกันละเอเอริอุดูซีนเนอริยาฮาลูเยนายเยพิมายเยมาตะคุณเนตะคุณแบบนี้รู้โวยเร่ฮักกันละอริยาพี่บีโซมาพาจูยาระรู้ตันดรามาทวมยาวชิงบัววุกะลุดเดอัจจูกยาบาเร่ฮักบาละในเอริเตยาเอริตบาวาวตีโบเอริตบาวาธุระฮะพยาชิงาพโยมาโอริตบาวาริชิบาลาลุตียาระตบาวาวตีราปฐมาอสิเอริตบาวาริเรมาบาเรรุบัวสุราชิเลอีบัวเสเสตันตระนิเกยาดีเอริตันตระเรียมมลุภูเอริโอนาติดุขะกะลุภูนิลันชิเรพยามาติระโอนาติสุระดุขะมะลุยาลุจียงลิจิยามะนิปิญญาชิเรสุระปรุมาติระรุตัมมาตัมพุทธามาติระเข้ากันละตีโลเอรินิปัญญาโกปีเรนิปัญญาโกปีโลพยากาปีเรอกุပြောတဲ့တိတ်ကိစ္စတုံးကိုအမှန်ဖြစ်သောတရားကိုသိတဲ့ဉာဏ်ပါတယ်ရုံသစ္စာဉာဏ်ဘုရားတပည့်တွေကပါရရုံသစ္စာဉာဏ်အဲ့ဒီကြတော့ဘုရားပေးတဲ့ဤအတိုင်းအဟုတ်တကယ်ကိစ္စဉာဏ်ရတော့အလုလုရမယ်ဆိုတာသိလို့အဟုတ်အလုလုတယ်အလုလုတော့ဘာဖြစ်ရုံကိစ္စပြီးမြောက်တယ်ကတဉာဏ်ဟုတ်ကလားအဲ့ဒါဟာဘုရားရဲ့တပည့်တွေရုံတမသောမௌရဤတပည့်တွေသူတို့အဲ့ဒီလိုအလုတ်လုတ်ကြတာအဲ့ဒီလိုကတဉဏ်ခေါ်တဲ့လုတ်ရမယ်အလုတ်တွေပြီးအောင်လုတ်သွားပြီဆိုရင်အဲ့ဒီပုံကိုယ်တွေကိုဘာခေါ်တော့အရိယာဟုတ်ကဲ့လားအဲ့ဓာရီဟာပုတုဇဉ်နဲ့တူလာတူဘူးရိုးရိုးလူရိုးရိုးနတ်ရိုးရိုးပြမာတွေဟာဘာတွေလို့ပုတုဇဉ်နေအဲ့ဒီပုတုဇဉ်နေဟာဘယ်ကမလွတ်တာတော့တန္တရာဝုကမလွတ်တာတန္တရာဝုကမလွတ်ဘူးဆိုတာဘာတွေလို့ပူခြင်းနာခြင်းသိခြင်းဒုက္ခမှမလွတ်ဘူးဟုတ်ကဲ့လားအဲ့ဒီလောက်ကြီးကျယ်သောသဘာဝပညာဆိုရာဟာတာမန်လူတို့ဤအတိနှင့်မရဘူးဟုတ်ကဲ့လားတာမန်လူတို့သိတဲ့ဓမ္မเนาะတာမန်လူတွေဆိုတာဘယ်လိုခေါ်တော့ตามันลูกฤบะโลขอมนุษย์มนุษย์ขอได้ตามันลูกฤตีณีได้ตบาวะก็ว่าขอรงมนุษย์ธรรมเอไอ้นี่ตามันลูกโตตีโดตบาวะแท้ญิ่นโดตบาวะအဲ့တော့တာမန်လူပညာရှိလို့သိတဲ့ပညာမျိုးကိုပါခေါ်တော့မရုဒ္ဒတော်မှာအဲ့ဒီပညာရှိမျိုးမျိုးတို့ရဲ့သိမှုနားလည်မှုတဲ့အစင်မြင့်သောဓမ္မသဘာဝကိုပါခေါ်တော့ဥတ္တရိမနုဿဓမ္မအဲ့ဒီသဘာဝတွေကိုတဲ့သိသိချာချာသိလာမှာတဲ့ဟုတ်ကဲ့လားသိလာမှာဘုရားရှင်ဆိုတာဘယ်လိုကြည်ကျပါလားဘယ်လိုမြင့်မြတ်ပါလားဆိုတာကိုသိမှာသိမှာဘုရားရှင်ဤဂုံတော်များကိုသိလာမှာတဲ့ဘုရားရှင်ဟောကြားသောဓမ္မများဤအဓိပ္ပာယ်ကိုအလေးအနက်ခံယူပြီးတော့အလေးအနက်ကျင့်သုံးကြရတာတဲ့နော်အဲ့ဒါကိုတဲ့သိမှာအဲ့ဒါကိုသိမှာဘုရားဘာသာဖြစ်ညူဖြစ်ကျူနှက်တာတဲ့အဲ့တော့အခုပြောနေတဲ့တတလဲလဲယူနေတယ်ဗါတယ်နော်အနေစာဟုတ်ကဲ့လားအနေစာဆိုတဲ့စကားကြားဘူးနေတယ်မမြဲဘူးလို့ပြောတာ
ตัวเราเอริอเนสซาอีอเดย์เบโกอากูบอกราวาดาพิลูตีนีราจีอานีราบาพิเนตีราปุถุเจนตีโดอเนสซาฮักกะล่ะปุถุตีเรอเนสซาหรอมีโดอเนสซาเอริพยาชินอีตะบีมยาผิดเตติสสัญญาณကိုရတဲ့ပုဂ္ဂိုလ်ဟုတ်ကဲ့ဓမ္မတဘာဝကိုသိလို့ဘာခေါ်တော့ติสสัญญาณติสสัญญาณရပြီးတော့မှသူဘာလုပ်ရတာလဲအလုပ်လုပ်ရမယ်ဆိုတာသိတဲ့ကိစ္စဉာဏ်ကိစ္စဉာဏ်นี่ရလို့အဟုတ်လုပ်ပြီးတော့ဘာလဲကတဉာဏ်အေးအဲ့ဒီပုဂ္ဂိုလ်တွေကအဲ့ဒီအနိစ္စဆိုတဲ့စကားကိုသူတို့အဟုတ်တကယ်သိတဲ့ပုထုဇဉ်သိတာနဲ့တူလားเอ๊ะไอ้ห่ากูน้าเลยอ๋อโกโกไรงะอกุตีနေได้ห่ากะบาตีตีด่าหรอปุถุชนตีเนี่ยตีด่าพระอี้ตะบี้ดิตีด่าป่าเลยหรออริยาไอ้นี่ทุกข์ห่าอมันตยาหอกกะล่ะไอ้นี่อมันตยาโหเบลุขอเลยติสสาถ้าใบแม้ไอ้นี่ติสสาห่าบรูฤตีด่าหรอဘလူတွေသိတာရောဟုတ်ကလားအဲ့ဒီတော့ဘယ်လိုခေါ်တော့ဒုက္ခအရိယသစ္စာဟုတ်ပါလားအဲ့တော့ရိုးရိုးပုထုဇဉ်တို့သိနေတဲ့အရိယဒီဒုက္ခသစ္စာနဲ့အရိယတို့သိတဲ့ဒုက္ခသစ္စာအလွန်ကွာတယ်ဟုတ်ကလားကွာတာဘယ်လိုကွာတော့ဒီတန်တရာရဲ့လည်းနေရင်ဘာဖြစ်တော့ဒီစင်းရဲ့အဟုတ်တကယ်ရှိတယ်လို့ဆိုတာကိုပုထုဇဉ်ကြားလေကြားဘူးတယ်သိတယ်အရိယာလည်းသိတယ်အရိယာကြားတော့ဘာဖြစ်တော့ကြားယုံကြားတာမဟုတ်ဘူးတန်တရာလည်းနေရတဲ့ဒုက္ခကိုအဟုတ်တကယ်ကြောက်တယ်ဟုတ်ကဲ့လားตันตระแลเนียะเดทุกข์โกอหุฏเกเจี่ยวเดหอกกะล่ะปุถุชนอ่ะจောက်ล่ะไอ้เหรอตูบาโหไม่ติดห่าหรออริยะติสสาโกไม่ติดบุยูยูบะซะပြောနေတယ်อนิจจาหลอกตาติနေดาอริยะรู้ติတော့ติสสัญญะเนี่ยไม่ติโลบาโหไม่จောက်ห่าหรอตันตระแลย่าห่าโกကြောက်ဘူးဟုတ်ကဲ့လားအရိယာကြတော့ဘာဖြစ်တော့တန်တရာလဲရတာအလုံးကိုကြောက်တယ်ဟုတ်ကဲ့လားအေးအဲ့ဒါဟာဒီစကားလုံးနေအနိစ္စဒုက္ခအနတ္တထတ်တလဲလဲရွတ်နေပြီမယ်လို့ပုတ္တဇဉ်တို့ဤညံမှာမထင်ရှားဘူးကြောက်ရမှန်းလဲသိဘူးဘယ်သူကတော့ကြောက်ရမှန်းသိတာရောအရိယာများအဟုတ်ကြောက်တယ်အဟုတ်ကြောက်လို့ဘာလုပ်တာရောအဟုတ်အာထုတ်တယ်အဟုတ်အာထုတ်လို့အဟုတ်လွတ်မြောက်တယ်ဟုတ်ကဲ့လားအဲ့ဒီလွတ်မြောက်မှုဆိုတဲ့အကျိုးကျေးဇူးဟာတဲ့အလွန်အလွန်ကြီးတယ်ဟုတ်ကဲ့လားတန်တရာမှာလေပတ်နေရသောပုထုဇဉ်တို့ဟာတဲ့မြင့်သောဘဝမြတ်သောဘဝများကိုရကြလူဘဝလူစည်းစိမ်မှာကောင်းတာတွေခံစားစံစားရလူဘဝဤအကျိုးစီးဘဝတဲ့မြင့်သောမြတ်သောနတ်ဘဝရှိနတ်ဘဝမှာလည်းပဲနတ်စည်းစိမ်နတ်ချမ်းသာနဲ့နေကြရတယ်အေးအဲ့ဒီတဲ့မြင့်တာပါလေနော်မြမာတို့ဤဘဝအဲ့ဒါလောက်မြင့်မြတ်တဲ့ဘဝကိုရပြီမယ်လို့ဘဝရှိနေရင်ဘဝဤဒုက္ခဟာရှိနေမြဲဟုတ်ကလားဘဝရှိရင်ဘာဖြစ်မှာတော့ဘဝဤဒုက္ခကရှိနေမြဲအဲ့ဒီသဘောကိုတဲ့ပုထုဇဉ်ပြမလဲမသိဘူးပုထုဇဉ်နတ်လဲမသိဘူးပုထုဇဉ်လူဆိုတာဝေလာဝေဟုတ်ကလားအခုသာသနာနဲ့ကျုံးလာလို့ဒီအတန်ထွက်တွေကိုကြားတာဟုတ်ကလားအတန်တို့ကြားပြီမယ်လို့အတိတ်ပဲကို
มาเป่าอยากผู้มาตีมีมาตีมีเงินที่บ้าหัวพี่อันนี่แล้วนันทราหัวห้องมาเจ้าผู้มาเจ้าบ้าไปหิลูหัวดูอดีเวหัวตีบูหัวก็ละพายอดีเวหัวมาตีแล้วอันนี้สาอดีเวหัวเลยมาตีบูทุกข์อดีเวหัวเลยมาตีบูอันนั้นตาอดีเวเลยมาตีบูหัวก็ละพี่อาก็ตีหน่ายเอาเนี่ยชิมพี่อาบาร์ทุกทุกเลเวปุถุชนโดอีญญเนี่ยญญเนาะปุถุชนโดเนี่ยญญหาโกหกกูสิ้นซ่าတော့อ๋องาญญนี่อายิชื่องาปัญญาฤตินล่ะเบดีกรีฤยะงาตัดเด้ลูกทิ่มเมเมลูกเด้โลกิปัญญายะเมียกูตินลูกตัดไหนเนปัญญาเอริปัญญาเนအခုပြောနေတဲ့အနိစ္စအတိဘယ်ဒုက္ခအတိဘယ်အနတ္တအတိဘယ်ကိုသိရပညာအလွန်ကွာတယ်ဟုတ်ကဲ့လားအေးအဲ့တော့ဆိုလိုတာကလောကီပညာ PhD ရအောင်သင်ရင်တတ်နိုင်တယ်သို့တော့အဲ့ဒီလောက်ရပြီမယ်လို့အနိစ္စဤသဘောဒုက္ခဤသဘောအနတ္တဤသဘောကိုအဲ့ဒီဘွဲကရထားတဲ့ဒီဂရီကပေးနိုင်လားဘာကွာလို့လို့ปัญญาจึงกว่าเด้ถูกกะล่ะไอ้ปัญญาอี้จริงแม่บ่าเด้รู้ตบาวะอมันผิดต่ออนิจจอิอดิเวตบาวะอมันผิดต่อทุกข์อิอดิเวตบาวะอมันผิดต่ออนัตตอิอดิเวโหอ้อดิแกบ่าหลุดตารู้ตะหล้านย่าเดอะคาจารอเด้ไอ้นี่หาบ่าเด้รู้ตะเกอี้จริงแม่บ่าเด้รู้ปัญญาถูกกะล่ะเอ้အဲ့ဒီပညာအလုံးတန်ဖိုးကြီးတယ်အဲ့ဒီပညာမျိုးဘာဖြစ်လို့ရှိမှဒီအတိတ်တွေကိုသိတာဟုတ်ကဲ့လားအေးအဲ့တော့အဲ့ဒီပညာတွေဒုက္ခအရိယသစ္စာအဲ့ဒီမှာတဲ့အဲ့ဒီအနိစ္စအရိယသစ္စာဒုက္ခအရိယသစ္စာဟောဒီနှစ်ပါးကိုမြင်အောင်ဆင်ញင်ရမယ်ဉာဏ်နဲ့ဆင်ញင်ရမယ်ဆင်ញင်တဲ့အခါဘယ်အကြောင်းအရာပေါ်မှာဆင်ញင်ရမှာတော့ဘာရှိ ਉ ဆင်ញင်ရမယ်အကြောင်းအရာပါရှိတယ်ဆင်ញရမယ့်အကြောင်းအရာဆင်ញင်ရမယ့်အကြောင်းအရာမှမသိဘဲနဲ့ရှောက်ပြီးတော့ပြောနေလို့ဘာမှဆင်ញင်လို့မရဘူးဟုတ်ကဲ့အဲ့တော့အဲ့ဒီဆင်ញင်ရမယ့်အကြောင်းအရာဟာတဲ့ဆင်ញရမယ်နေရဘယ်မှာတော့ကိုယ်ခန္ဓာရှိတယ်စိတ်ခန္ဓာရှိတယ်စိတ်ခန္ဓာကိုနာမ်ခန္ဓာလည်းခေါ်ဟုတ်ကဲ့လားအေးအဲ့ဒီခန္ဓာနှစ်ပါးကိုယ်နဲ့စိတ်နှစ်ပါးမှာဘာကိုကြည့်ရမှာလဲအနိစ္စလက္ခဏာနဲ့ဒုက္ခလက္ခဏာကိုမြင်အောင်ကြည့်ကြည့်တော့ဟောဒီခန္ဓာကိုယ်နှစ်ခုစိတ်နဲ့ကိုယ်ကိုကြည့်ရင်တဆင့်တရမယ်စိတ်နဲ့ကိုယ်ရင်မပြီးဘူးစိတ်နဲ့ကိုယ်ဟာအမြဲတမ်းပါလုံနေနော်စိတ်နဲ့ကိုယ်ပါလုံနေတော့အမြဲတမ်းအလုံးလုံနေတယ်ဟုတ်ကဲ့လားစိတ်နဲ့ကိုယ်သည်အမြဲတမ်းအလုံးလုံနေတယ်ဟုတ်ကဲ့လားအဲ့ဒီလုံနေတဲ့အလုံးแท้မှာအလုတ်လုတ်နေတဲ့အထဲမှာမမြဲတဲ့ပါတယ်နော်အနိစ္စသဘာဝဘယ်မှာကြည့်ရမှာတော့အလုတ်မှာဘယ်ရဲ့အလုတ်တုံးကိုယ်ခန္ဓာဤအလုတ်စိတ်ဤအလုတ်နှမျိုးတဲ့မှာ
มันมีอะไรนิสัยสิ่งใดสุรากูเสียยามิฮักกันเอริโอเอริดบัวเวสิ่งเยเรปิมันเนสิ่งเยปิมันน่าวักขรูทุกข์ฮักกันเอริสิ่งเยปิมันเนทุกข์กูเลยเบมาเสียยามารูอารมณ์เทมาเสียยามปุ๊ยอารมณ์ดงกูขันได้อีอารมณ์สิ่งอีอารมณ์เอริอัลลูดีเรียมาพากุชายามะอนิสาอีอเดียเวกุตีอังชาทุกข์อีอเดียเวกุตีอังชาชาเรสุยิงฮอริอัลลูสุรากุตียามฮักกันเอริอัลลูกายเบลูอัลลูมิโอรุอัลลูอัลลูเนบิโอนิโรฮอริอัลลูขาโยโยอัลลูมโฮฮูพาอัลลูดงนะอัลลูลงนี่ราบาอัลลูดูชินเย่ชินเย่สันจิเมกาบาร์ตีราไอ้รออัลลูฮะตีเย่ชินเย่ยีจีเรสุเรอัลลูพิโอนี่ราฮักกะล่ะลูรู้ด้วยยีจีเรอัลลูกูเบลูพิโอนาตีเย่ชินเย่อัลลูอะกูเอริฮะฮักกูบาลูการุชินเย่ด้วยลงนี่ยาเร่บดูลงนี่ยาราดูกูขันนาเล่ลงนี่ยาเร่สิ่งเล่ลงนี่ยาเร่เอริอลุคเทมาภาษาอายามารุมันมีอะไรตัวสีเดสิ่งเป็นมันเนี่ยตัวสีเดไปเทมาสีอะไรรู้อลุคเทมาภาอลุคดงสิ่งเลวนี่อะไรอลุคเทมามันมีอะไรตัวเลยสีเดสิ่งอะไรตัวเลยสีเดฮักกันละเอรากูชาติยาเนียชาญาเมอเจ้าอยาฮักกันละเนียก็บารุสิ่งเนกูอเจ้าอยาก็อารมณ์ไปรู้อารมณ์ดูเชื่ออารมณ์นี่อะไรอารมณ์เอร่าฮาเร่พยาบีเร่นิบิญญาเร่ฮอริเชื่อเป็นมันนะทุกข์ไปเทมาด้วยรารู้อารมณ์ลูกนี่อะไรเทมาฮักกันอารมณ์สุรีตบโออีเชื่อจิมเป็นบันจิมตบโอกูเนียงายาวองเส้นละอารมณ์สิ่งใดเป็นมันเนี่ยฮักกันละกูกูไรอารมณ์เดียวเลวยาเรอข้าเอริอารมณ์เดียวฮะสิ่งใดบาร์เรเป็นมันบาร์เรลูไม่มีรู้วันจะเชื่อเรอารมณ์เดียวมาสิ่งใดเป็นมันเนี่ยลูไม่เบี้ยวละเบี้ยวลูอารมณ์มีรู้เฉยจำยังจ้ะอารมณ์ลูกยังบาปยังสิ่งเยอะตัวเอริเฉียงจามีเนื้อสระลูดียาวหาพลาวอัลลูลูบาร์เรียบียวบุ๋มันชินายีชินายีเนสาลูดอสเชาวนายีเนื้อตรงชินายีนาบีเอยาร์เอริลูอัลลูลูยาร์ฮากูเวบาบิโอรารุเป็นมันเนี่ยฮักกันละเอริเทมมาเอเลมเอยาบุ๋นาเลมนายาบุ๋อเมริกันลูกนี่อะไรลูกสีเร่ปาร์เรอร์เอเล่นาเล่อเมริกันเอ้ยเป็นลูกนี่อะไรไม่ยามนะเอ้ยเอริไม่ยามนะลูกเด็กลูกมีหัวสิ่งเยอะละชั้นนั่นละบาปเหรอรู้ยันลูกกูเอ้ยเอริลูกกับเบลูกมีรู้สิ่งอังลูกนี่อะไรฮักกันละสิ่งอังลูกนี่อะไรลูกหัวบาปเหรอยาลูเลยน้าลูเลยเอเอริลาวเป็นมันเอริลาวเป็นเป็นประมาณลูกเนี่ยเรื่องลูกข้าทุกข้าละทุกข้าละเอเอริทุกข้าทุกข้าลูกพี่อ่อนนี่เรื่องอเดียบเวตียามีอะไรรู้เชื่อเอาลูกเนี่ยเรื่องลูกข้าอาพี่รู้ยาลูมียาวน้าลูมียาวเอร่าจำรู้ตู้บ้าขอรู้ทุกข้าอาทุกข้ารู้เชื่อเอาลูกยาโดทุกข้าฮักกันละเอ้เอริตบอกกูเรื่องติดใจจ้านาเลมาร์ยามียาปาร์เรอร์นามียาฮักกันละปาร์เรอร์
สินเสมาเปียสินยีเล่านี้ยาจีนบาร์เรื่องทุกข์ฮะฮักกันสินยีเล่านี้ยาจีนบาร์เรื่องทุกข์ฮะเอร่ากูตีดีช้าจ้าสินใจเขาไม่เชื่อละกูยังไม่สินใจเขาละฮาวีเอรีทุกข์ฮะสุเรเด็กเวฮะเบี้ยมาชานี่ร่ารู้สิ่งเยี่ยวลูกเนียดอโยกขันดาสิ่งเยี่ยวลูกเนียดอนังขันดาเอรีนักคู่จะลูกมาอาศิร่ารู้ยามียาดอทุกข์นามียาดอทุกข์สิ่งเยี่ยวทุกข์ฮักกันละเอรีสิ่งเยี่ยวทุกข์ฮะเรสิ่งเยี่ยวเรื่อยปาลีลูเรื่อยก็เลือกขอเลยติงขาระฮักกันละสิ่งยิ่งเลือกเนี่ยเลยดูข้าวก็เลือกขอเลยติงขาระดูข้าเอร่ากูดีดีเช้าจ้ายาวอ๋องยังไงยาวอ๋องเส้นจ้าขันดากูสิ่งยิ่งขันดากูไรฮะตาเลือกนี่ร่ารู้สิ่งยิ่งเลือกนี่ร่าฮักเดี๋ยวมาละเอร่าฮะตบ่าวอันมังฮักกันไอ้ที่บอกว่าอมังกูกูบ้านเนี่ยได้ดีแล้วสินดาสินยินดอนยามปีนยามเนี่ยได้เลยที่บอกว่าอมังกูดีละฮักกันละที่บอกว่าอมังกูบ้ากูพี่อ่อนแล้วทุกข์อมังบ้าทุกข์อมังนู้ชิ่งเอาลูกนี่อะไรทุกข์บ้าพี่ลูกชิ่งเอาลูกนี่อะไรทุกข์ลูกพี่อ่อนแล้วเพราะมาเจ้าลูกมีอาวุธน้าลูกมีอาวุธตัวยัดด่านเนี่ยเดบยัยเนี่ยบาปยิ่งมารุเตะเมฮักกันละเอรีดบโอฮาอัมมันติยาเอรีดุกฮาสุเรสกาอุติชาสินดาทีดุกฮาฮาอะกูลูเรยุนเนี่ยดุกฮาขอเร่ข้องกายดาตัวนาราจโอเอานาใบนาราสุเรดุกฮามิวเน่ตูละเอฮูดุกฮาริยาบานเนติรารุขันธ์5เนี่ยตีราหอกล่ะอะกูดีทุกข์อ่ะขันธ์5เนี่ยตีราล่ะปัญญาเนี่ยตีราล่ะเออทุกข์เนี่ยอดิเวกูตีได้อเจ้ามาขันธ์5เนี่ยตีได้ทุกข์ที่2မျိုးปัญญา2ตีได้ทุกข์ที่2မျိုးหอกล่ะไอ้นี่มายุบมาผิดนี่ได้นาจินจินญินโดหลูเพ่ไส้มาเลยเพ่ป่าได้รึผิดนี่แหละทุกข์ฤหอกล่ะซูยินยาจีนปูบันยาจีนจ้องยายาจีนดาริยาเบมาผิดดารุสိတ်มาผิดเดทุกข์อ้าวไม่ใช่หูล่ะตูรู้ก็บาเนี่ยပြောနေดารุขันธ์5หมู่เนี่ยပြောดาหอกล่ะซูยินญินปูบันญินซูเรทุกข์ฤเบมาผิดดารุสိတ်มาผิดดาโหบาเนี่ยตีดารุขันธ์5หมู่เนี่ยตีดาสိတ်มาผิดတော့ทุกข์ขันธ์5หมู่เนี่ยตีอ่ะยุบมาผิดတော့ทุกข์ขันธ์5หมู่เนี่ยตีเว้ยไอ้ทุกข์2မျိုးอภิญอะกูบากูပြောတာတော့ရှင်အောင်လုံနေရတဲ့ဒုက္ခဟုတ်ကဲ့လားရှင်အောင်လုံနေရတဲ့ဒုက္ခအဟုတ်တကယ်ရှိတယ်အဲ့ဒီဒုက္ခကိုတော့ဘာနဲ့သာတီးတာတော့ဉာဏ်ပညာနဲ့မှတီးတာဒီဒုက္ခကိုဉာဏ်ပညာနဲ့မှသိတာဟုတ်ပါလားအဲ့ဒါကြောင့်မလို့ဒီပညာမျိုးကိုမသိဘူးယင်အဲ့ဒီဒုက္ခအကြောင်းကိုစဉ်းစားနိုင်မှုမစဉ်းညင်နိုင်ဘူးဟုတ်ကဲ့လားအေးအဲ့ဒါကိုသိချာစဉ်းစားဘာပြောတာရောလောကမှာရှိနေသောလူတို့သင်ထားသောအတတ်ပညာမျိုးထက်ဘာဖြစ်တုန်းပိုလွန်နဲ့ဟုတ်ကဲ့လားအဲ့ဒီပိုလွန်နဲ့သဘာဝကိုဘယ်လိုခေါ်ရောဥတ္တရိမနုဿဓမ္မလူတို့သိနေတဲ့ဓမ္မကိုဘယ်လိုခေါ်ရောမနုဿဓမ္မလူတို့သိတဲ့ဓမ္မရဲ့အဆင့်မြင့်တဲ့ဟာကိုဘာခေါ်ရောဥတ္တရိမနုဿဓမ္မအဲ့ဒီဟာဘာနဲ့သိရတာရောဉာဏ်ပညာအဲ့ဒီဉာဏ်ပညာနဲ့သိလို့ဘာဒုက္ခကိုသိတာရောသင်္ခါရဒုက္ခသင်္ခါရဒုက္ခဆိုတာဘာပြောတာရော
ชียงอาวลงนี่ยาเร่ทุกข์ประตูลงนี่ยาเร่รู้อยู่เบ้ขนาดเลยลงนี่ยาเร่พี่รู้อะไรรู้นามะขนาดเลยลงนี่ยาเร่เออดีปีนยามิโอรีกูเต็มปีนีราปาพิโลเต็มปีนีราโรมพอว่าวุฒิข้ามากลุ่มยาวยาลุ่มยาวเจ้าอุดวยอดีเวปโอวุปธรรมะบาร์เร่รู้ติสานยังยายามเขาก็ติสานยังสบายรู้อามังอุติโยริยาติสานยังเขาก็ล่ะแล้วอกุอเลวเนี่ยปัตเตลุติงคาระอีดุขากรตีวิเอริมาเรอเนสันเนี่ยดุขารอตีวิอนัตตะอเจ้างูเชื่อไหมตัวดีกินนี่เชื่อเนี่ยตัวเองอนัตตะสุดโอ้ปาร์เรอริยาติสานตู้กูเลวเตียมเอร่าเนี่ยพยานเสพยมเขาก็ล่ะอกุปาร์เรอเนสะอริยาติสาพี่ว่าอะไรนะทุกข์อริยาติสาที่นับบาโกตีบีไอ้นับบาฮะเบมาชุมายามารุงขณะกูอีอัลลุสัยอีอัลลุขณะกูเลวะมีรังเชียงอัลลุนี่อะไรสัยกาเลวะมีรังเชียงอัลลุนี่อะไรที่อัลลุฮะยัลลุมียานาลุมียายัลลุมียานาลุมียาอัลลุลุนี่ลุเชียนะตัวยัดด้านนี้เราใช่ไหมเอเมนเอราอัลลอฮ์เอราอัลลอฮ์เยจีเร่อัลลอฮ์เจ้างูอะไรเว็บปั๊บผู้ฮักกันละเอริปีนยาวติสานยานฮักกันละปาติสานยานุเอริยาติสานยานปาเรื่องอเนกสาเอริยาติสานยานทุกข์เอริยาติสานยานฮักบาละเอราจันโอรุรุยพิจิตรอีติยามยาสุราทีลูปีนยาริกูเตียกขอละฮักกันทีปีนยามิโอกูมาไม่เต็มบุญยพวาอีเดียวกูไม่เต็มตันดาตันดาราวุฒาดุขะขอเรตันดาราเลียจิงอีดุขะกูไม่เต็มบุญฮักกันละนั่งมุลูทีปีนยาริกูเต็มบาร์เรเอรอกูยาเรปีนยาก้าบาร์เรรู้นานเจ้าในเรปีนยาสายีปีอาราอุมีเนปีนยานานเจ้าราอุบากขอรู้ตุตามยาปัญญาญาติเนี่ยมีอะไรกูเดชธรรมยาปัญญาไอ้กูตุตามยาเดชธรรมยาปัญญาสุดเลยบุคคลตุตามเวยาเสียระถ้ากูกู้ไว้เนี่ยเนี่ยอันเดียบเอาเอาสินใจยังถ้าหาไม่มีรู้ยังอัลลอฮ์เข้ากันละไอ้กูเต็มปีรักกันหรอป่าเรื่องถ้ากูปีไหนเนี่ยตุตามยาปัญญาเวปีไหนเนี่ยบุคคลตุตามเวปีระเนาะที่บุคคลตัวเราเช็คความบีบบัลลูว่ามาหรือโคไรน์เซนจาว่าถ้าหาไม่มีเออลูถ้ากูน่าเลี้ยงเซนจามาหรืออันนี้สาธุราหกกะลาทุกข์สาธุราหกกะลาตีดีชาจาตีเอาเซนจาว่าเนาะเอร่าหาเซนจามีอาบินยาเออลูเซนจาเยอะบินยากูเรื่องอากูคิดสังเกตเนี่ยเป็นอย่างพุทธะอีฟิโลโซฟีหกกะลาที่ลูเซนจาเนี่ยเรื่องบินยาว่าขอรู้พูดอะไรฟิโลโซฟีอะไรฟิโลโซฟีเส้นทางไหนบุอด้วยปากขอรุ่งตีโอรีอากูเตรียมไปเนี่ยบาดเตรียมไปเนาะเอ็ดีตีโอรีมามาได้ยังเส้นทางยังกูมาตรงไหนมูเส้นทางบุเนียเนี่ยเด็กกว่าอาจารย์เนี่ยเด็กกว่ายกขันามาเส้นทางนั่งขันามาเส้นทางตัวยกขันานั่งขันารู้อีอัลลูปอมาพากูตียามารุ่งเอกาทุกข์เขาละเออแกจะนอนดูดูเรียพิจารณาตั้งนานเนี่ยจงใจเด้อเนาะเออจงใจเด้อเชิงคำอากุลูเรตีมวยนุ่งยันเนี่ยเตียมีมีเด็ดเตียธรรมะตัวว่ามีอากุยาวาวีเนาะเออไม่มีรู้เอกุไว้ยันเนี่ยอะไรก็มาลุชาติเลเลสินซาบาเรเออลูสินซาเรอัลลูฮาเรภาวนาเข้ากันละภาภาวนารู้วิปัตนาภาวนาวิปัตนาภาวนาเยอะเดียวกับอะไรรู้อนิสัยเดียวกับดุขัยเดียวกับป่าวยาวเอาสิ่งนี้สิ่งใดเจนที่ภาวนาบาภาวนารู้วิปัตนาภาวนาอะไรเลวกว่าอะไรรู้ฟิโลโซฟีกูน่าเลยทั้งพ่อเอาลีลายาราบาร์เนาะเอราจโนรู้อารมณ์กลางกลางรู้ที่เดียวกับมิวกูญาญานายาติยาราบาเนาะเออกูโกไรเนี่ยနိုင်ရှင်ฉิอัจฉาชาတော့พุทธภาษาဝင်เมีย
จีนูยูดีจ้าโดเลดีโลเต็มมือโดธรรมะอะไรเวกูนายาจ้ายาเต็มอยู่ยาเรอขุนอลงชาเรอไอชาบาเรอขุนยีกูมิมิกูไรกูยาบาบีเอากันละยามาพยาเชนปีโดธรรมะอะมวยกูเต็มใบไหนมาบาเรอจันโรรุรุเรพยาเชนปีโดธรรมะอะมวยมียากูเต็มใบไหนปีโดนิพพานไม่ผูกเลี้ยงทุกชาวเป้าอยู่อ่างอาทุนนายยาวาสีปูดะตาดันนังสีรังเตถดูปูดะตาดันนังสีรังเตถดูปูดะตาดันนังสีรังเตถดูตาดูตาดูตาดู